안녕하십니까? 안녕하십니까? 청담수 유치원 sonda주 유치원 한마루반 한마여반 한동근입니다. 한동근입니다. 오늘의 청담수 유치원 유치원 점심식단을 잔치식단을 알려드리겠습니다. 알려드리겠습니다. 3월 17일 3월 17일 화요일 화요일 오늘의 점심식단은 우리 청담수 유치원 우리 청담수 유치원 친구들이 좋아하는 친구들이 좋아하는 현미밥, 한입밥, 만둣국, 돼지고기, 메추리알 조림, 메추리알 조림, 브로콜리, 베이컨 볶음, 배추김치로 배추김치 이루어져 있습니다. 이어져 있습니다. 꼭꼭 씹을수록 꼭 씹을수록 고소한 맛이 나며 고소한 맛이 나면 우리 몸에 우리 몸에 에너지를 주는 에너지를 주는 현미밥과 한입밥과 따뜻한 따뜻한 국물 속에 국물 속에 쏙 들어있는 쩍 되어있는 만둣국, 만둣국 짭조름한 양념과 함께 양념과 함께 양념과 함께 동글동글 동글동글 메추리알이 메추리알이 어우러진 어우러진 돼지고기, 메추리알 조림 초록색 초록색 브로콜리와 브로콜리와 맛있는 베이컨이 만나 베이컨을 만든 비타민을 듬뿍 채워주는 듬뿍 채워주는 브로콜리 베이컨 볶음 베이컨 볶음 아삭아삭한 아삭아삭한 소리와 함께 소리와 함께 우리 뱃속을 우리 뱃속을 튼튼하게 지켜주는 배추김치로 배추김치요 이루어져 있습니다. 이어져 있습니다. 식사를 하기 전에는 식사를 하기 전에는 꼭 손을 청결하게 씻고 꼭 손을 청결하게 씻고 배식을 받을 때에는 배식을 받을 때에는 차례차례 질서를 지키며 시절을 지키면 이렇게 몸에 좋은 식단을 몸에 좋은 식단을 균형 있게 골고루 먹어 골고루 건강하고 튼튼한 청담수 청담수 친구들이 됩시다. 친구들이 지금까지 한동근 아나운서였습니다. 고맙습니다. 고맙습니다.